이게 무슨 일이야? 이게 무슨 일이야? 또리야. 귀여워. 거의 지금 무릎을 앉으려고. 이렇게. 이렇게 해놓으면 오, 예쁘다. 그렇게 예뻐. 마음에 급하면 안 돼. 거기 소리 있었어? 어머, 소리 언제 왔어? 얘봐. 이제 긴 걸로 뜨는 거는 알죠? 그새 쉬었다고 까먹는 거야. 안 돼. 실전이야. 원래 여기 길어도 돼요? 괜찮아. 박수. 야, 바닥 완성. 바닥 완성.